กับภาษาอีสาน เป็นภาษาตระกูลเดียวกันไหมครับ FC จากจังหวัดขอนแก่น สบายดี สวัสดีครับ ทักทายทุกท่านที่เข้ามาติดตามรับชม อยู่กับผมเทพโยครับ พี่น้องทางเมืองไทย ตอนนี้ก็ประมาณ 7 โมงเช้า ทักทายพี่น้องฝั่งไทยฝั่งลาว ก่อนอื่นครับพี่น้องอย่าลืมฝากกดแชร์แสดงความคิดเห็นกันเข้ามานำพี่น้อง อยากให้มีส่วนร่วมแสดงความคิดเห็น อันนี้ขออนุญาตแจ้ง FC ทุกท่านเด้อครับ บ่ว่าจะเป็นทั้งภาคใต้ ภาคเหนือ ภาคกลาง หรือทั้งไทยทั้งลาวนะครับ ในคลิปนี้ขอเว้าเป็นภาษาอีสาน ภาษาลาวสลับสับเปลี่ยนกันเนาะพี่น้องเนาะ เพราะว่าข่อยนี่ก็เมาหน่อยหนึ่ง แต่ว่าก็มีสติเด้ สิเว้าแบบตรงไปตรงมาเนาะพี่น้อง อ้ายจากจังหวัดขอนแก่น ลาวทักมาถาม ลาวเป็น FC ข่อยนี่แหละ ลาวอาจสิอยากได้ยินจากปากข่อยนำนั่นน่ะ ลาวว่า เป็น FC เด้อครับ เทพโยจากจังหวัดขอนแก่น ภาษาลาวกับภาษาอีสานนี่อันเดียวกันบ่ ว่าซั่น ฟังข่อยเว้าเด้ออ้ายเด้อ มันก็ตระกูลเดียวกันนี่ละ ภาษาอีสานกับภาษาลาวมันเป็นภาษาสองฝั่งโขง ใช้กันมาตั้งแต่ยุคใดสมัยใด สมัยก่อนที่ฝรั่งเศสสิเข้ามาในย่านนี้ ลาวกับอีสานนี่ก็ไปมาหาสู่กันปกติ บ่ได้แบ่งประเทศกัน มันก็คือตระกูลเดียวกัน คิดง่ายๆ อ้าย บ่ต้องไปเว้าอิหยังหลาย คันบ่แม่นตระกูลเดียวกันนี่ ภาษาลาวกับอีสานนะ เจ้าลองเอาเด็กน้อยในภาคอีสานกับเด็กน้อยในฝั่งลาวไปนั่งหลิ้นนำกันสองคน มันเว้ากันฮู้เรื่อง แล้วคันคนละภาษาคนละตระกูลนี่ จะเอาเด็กน้อยในอีสานไปนั่งหลิ้นกับเด็กน้อยฝั่งเขมรเบิ่งดู คุยกันลมกันฮู้เรื่องบ่ บ่ฮู้เรื่อง เฮาคือตระกูลเดียวกัน ภาษา มันเป็นภาษาสองฝั่งโขงสมัยอาณาจักรล้านช้างสมัยก่อน อันนี้เฮาเว้าเฉพาะเรื่องภาษา เรื่องการเมืองเฮาบ่ต้องไปเว้าถึงเนาะ แต่ว่าซุมื้อนี่มันก็ไปตามยุคตามสมัย โดยเฉพาะในเขตภาคอีสาน เด็กน้อยรุ่นใหม่ๆ ในอีสานเขาเจ้าก็บ่เข้าใจบางคำ สมมุติว่าคำเก่าๆ เขาเรียกว่าคำโบร่ำโบราณ เด็กน้อยในเขตภาคอีสานบางคนนี่ไม่เข้าใจนะ คำว่า มันถามเรา ถามเราด้วยนะ เวลาที่แบบว่าผู้หลักผู้ใหญ่คุยกันน่ะนะ คนเฒ่าคนแก่คุยกันเนาะ เด็กน้อยในอีสานวัยรุ่นบางเทื่อมันบ่เข้าใจ มันถามเฮาพร้อมว่า นาเฮือคืออะไรอะ นาทามคืออะไรอะ คือเห็นไหม เด็กน้อยมันบ่เข้าใจ เราจะไปโทษเด็กในเขตภาคอีสานก็ไม่ได้ ไม่ใช่ว่าเขาลืมรากเหง้า หรือว่าลืมภาษาถิ่น หรือใดๆ ก็แล้วแต่ เพราะว่าเขาเรียนภาษาไทย เขาเรียนโรงเรียนไทย เขาก็ต้องพูดภาษากลาง แต่ว่าถ้ารุ่นปู่ย่าตาทวดนะครับ 60 ปีขึ้นในเขตภาคอีสาน เขาจะเข้าใจคำว่านาเฮือนาทาม เขาเข้าใจ 100 เปอร์เซ็นต์ มันบ่แปลกพี่น้อง มันเป็นไปตามยุคตามสมัยมัน เฮาก็บ่อยากไปแบ่งแยกอิหยังหลาย คนเฮานี่สองฝั่งโขงเฮาก็อยู่กันแบบนี้มาตั้งแต่ใด บางเทื่อนี่โตข่อยเองนี่นะ ข่อยก็ยังคิดเสียดาย อยากย้อนกลับไปในอดีตสมัยก่อนที่ฝรั่งเศสสิเข้ามาปกครอง ก่อนที่ฝรั่งเศสสิมาล่าเมืองขึ้น หรือว่าล่าอาณานิคม ข่อยอยากให้ไทยลาวเฮานี่มีความผูกพันแบบญาติพี่น้องกัน คนตระกูลเดียวกันสองฝั่งโขงคือยุคสมัยก่อน แต่ว่าซุมื้อนี่ก็ยังคิดเสียดายหลายๆ อย่างในอีสานมันก็เปลี่ยนไป เพราะว่าระบบการปกครองมันเป็นประเทศของไผของมัน มันแบ่งกันเนาะ ทางอีสานเขาเจ้าก็เปลี่ยนไป เขาเจ้าก็ต้องเป็นมีความคิด คำพูดคำจาความคิดต่างๆ เขาก็ต้องเป็นไทย จะให้เขาคงความเป็นดั้งเดิมบ่ได้ อันนี้เว้าตรงๆ เนาะ เรื่องภาษานี่ เจ้าสังเกตบ่ ถ้าเปรียบเทียบนะ เปรียบเทียบระหว่างคนเฒ่าคนแก่ในเขตภาคอีสาน รุ่น 60 ขึ้น พูดภาษาไทยไม่ชัด สู้คนรุ่นใหม่ในเขตภาคอีสานไม่ได้ เห็นไหม บางเทื่อก็ถืกล้อเลียน พวกลาว พวกลาว เว้าภาษาไทยบ่ชัด เห็นบ่ โดยเฉพาะ ร เรือ จังซี้นะ เขาเจ้าก็บ่ค่อยชัดเจนคือเด็กรุ่นใหม่ เด็กรุ่นใหม่มันเก่งเด้ แม่นบ่พี่น้อง เอาเปรียบเทียบง่ายๆ เนี่ย คนไทยก็ซ่าง คนลาวก็ซ่าง สมมุติว่าเด็กน้อยไปอยู่อเมริกาเนาะ พ่อแม่ไปอยู่อเมริกาเนี่ย พ่อแม่ก็ยังเว้าลาวเว้าอีสานปกติ แต่ว่าเด็กน้อยออกมามันฟังรู้เรื่องอยู่ มันคุยกับแม่ ลมกับแม่แม่นบ่ แต่ว่าให้มันเว้า มันเว้าบ่ชัดเด้ มันเว้าบ่ชัดเจนคือคนรุ่นเก่าแม่นบ่ อันนี้คือความแตกต่างพี่น้อง สองฝั่งโขงเนี่ยมันแยกกันบ่ได้หรอกพี่น้อง เรื่องภาษาวัฒนธรรม เฮาสิหนีจากความเป็นดั้งเดิม ความเป็นตระกูลเดียวกัน มันเป็นไปบ่ได้ อย่าไปหลอกตัวเอง แต่เรื่องการเมืองนี่แบ่งออกคนละส่วน เพราะว่าไทยกับลาวนี่ปกครองคนละระบบ ลาวเป็นคอมมิวนิสต์ อำนาจรวมศูนย์อยู่ที่รัฐบาลคอมมิวนิสต์ ส่วนประเทศไทยนะครับ คนไทยก็มีสิทธิเสรีภาพในการวิพากษ์วิจารณ์กัน อย่างที่ผมพูดให้ฟังว่า ไทยกับลาวเนี่ย ถ้าพูดในเชิงของการเมืองนะครับ ไม่ต่างจากเกาหลีใต้กับเกาหลีเหนือ คนเกาหลีใต้กับเกาหลีเหนือ ตระกูลเดียวกัน คุยกันฮู้เรื่อง ภาษาเดียวกัน ระบบการปกครองความคิดเฮ็ดให้ต่างกันแฮง ฝ่ายเกาหลีใต้เชื่อมั่นในระบอบเสรีประชาธิปไตย ฝ่ายเกาหลีเหนือเชื่อมั่นในระบอบคอมมิวนิสต์ มันก็เลยเฮ็ดให้ความคิดของคนตระกูลเดียวกันเนี่ย ขัดแย้งกันทางการเมือง อันนี้คือเป็นเรื่องปกติพี่น้อง หรือว่าทุกคนมีความคิดเห็นจั่งใดก็ฝากกดแชร์แสดงความคิดเห็นกันเข้ามานำเด้อครับพี่น้อง อย่าลืมติดตามช่องยูทูบวิถีคนสองฝั่งโขงเท่านั้นพี่น้อง สบายดี สวัสดีครับ